ដើម្បីទទួលបានព័ត៌មានថ្មីសូមចុច Subscribe ហើយចុចសញ្ញារូបកូនតាំងសូមអរគុណ តាមសភៅលោកបណ្ឌិតយិនឆេងសូនមានចរិតស្នប់សំនិតនិងទម្លាប់មិនសូវគួរឲ្យមានមោទនភាពឡើយបាទសូមជួយស្ដាប់វគ្គដែលខ្ញុំយកមកអាននៅក្នុងនាទីសភៅខ្មែរបាទហើយចាប់ផ្សាយនៅថ្ងៃនេះនិងថ្ងៃស្អែកដែលទាំងពួកបារាំងអាណានិគមទាំងសៀមព្រាហ្មណ៍យួនព្រួនទាំងចិនព្រិនហើយនឹងមើងងាយខ្មែរជាទូទៅថា ជាជនជាតិសំពឹកអសកម្មបាទអាស្ដេចយួនមីងម៉ាងវិញវាថាខ្មែរជាមនុស្សព្រៃខ្ជិលជាអូសល្ងង់ខ្លៅទៅតែយួនព្រួត្រាទៅបានបាទក្នុងសភៅជំងឺកម្ពុជាលោកម៉ាតាំងបានសរសេរថាខ្មែរជួយចិត្តចំអកចំអន់លេងសើចនៅផឹកស៊ីជនជាតិខ្មែររស់នៅបែបរំភើយ រីឡាក់បាទជួយចាត់ការកំសាន្តរំជ្រៀងបាទក្នុងសភៅរបស់លោកបណ្ឌិតយិនឆេងសូនក៏មានលើកយកចរិតនិងផ្នត់គំនិតខ្មែរយកមកលាតត្រដាងច្រើនណាស់ក្នុងការអធិប្បាយអំពីឫសគល់នៃបញ្ហាសង្គមខ្មែរពីអតីតរហូតមកដល់បច្ចុប្បន្នបាទនិយាយពីពួកអាកន្តោបវាមើលងាយខ្មែរនោះមានមកយូរហើយ នៅកម្ពុជាក្រោមជាពិសេសខ្មែរក្រោមត្រូវត្រាំនឹងសម្ដីមើលងាយមើលថោរបស់ពួកអាចោលស្គៀនពីនអននេះជាប្រចាំដូចជាថាខ្មែរភ្លឺទម្រាំនឹងខ្មែរដឹងខ្លួនយួនស៊ីអស់វាថាខ្មែរហើយតែស្នើសុំមកដបទៅវាយក្បាលអ្នកណាក៏បានវាថាខ្មែរចេះ9មិនស្មើយួនឈួតមួយផងតែមើលងាយយើងរហូតដល់ប៉ុណ្ណឹងបាទ ហើយថ្មីថ្មីនេះទៀតក៏ឃើញអ្នកណាកំដឹងទេយកវីដេអូឃ្លឹបមកបង្ហោះនៅលើ Facebook ឃើញមុខអាក្មេងកន្តោបម្នាក់វាជេរខ្មែរជេរម្រាយតែម្តងបាទដែលវាខឹងខ្មែរយើងថាវាប្លន់ទឹកដីវាថាបើមិនមានពួកវាអាកន្តោបទេនឹងខ្មែរមកអស់ហើយក្រៅខ្មែរក្រហមបាទ ថ្ងៃយួននៅស្រុកខ្មែរវាកាន់តែកោងកាចវាកាងឡើងឥតឈប់បាទព្រោះអាខ្វាងវាដឹងគុណយួនខ្លាំងពេកតែជាមួយអាកញ្ចេះយួនឬអាចង្រៃខ្វាងនឹងខ្មែរយើងអាចទៅចរចាជាមួយវាបានដែរឬទេខ្ញុំដឹងថាខ្មែរជាច្រើននៅក្នុងគណៈបកប្រជាជនកម្ពុជាដែលយួនបង្កើតទេមិនមែនសប្បាយចិត្ត នឹងสถานภาพปัจจุบันนี้ประมาณไรถ้าบ่าพวกเกจังถือไอ้บ้านไสตนึงเจ็ดยังเคยให้คือบาปประชาปุรัตขมาปន្តែก็มีมนุษย์ละอในក្នុងนึงได้ខ្ញុំមិនជឿថាពួកនៅក្នុង CPP ទាំងអស់នឹងសិតតែមនុស្សចម្រៃរុំរុកដោយអាខ្វាងទេឃើញថាពួកប្រមាណអ្នកដែលអង្គុយពីក្រោយវានឹងអូទេះដៃសើចអីនឹង ពួកនឹងថាវាចិញ្ចឹមទៅចុះបាទថាពួកអាលិកដិតអាខ្វាងឬក៏អាចជាមេវាផងក៏មិនដឹងមកចាំត្រួតពិនិត្យណាអំពើប្រព្រឹត្តរបស់អាចឹងរាយនេះតែនៅមានខ្មែរជាច្រើនផ្សេងទៀតបាទអ្នកជាឆ្កាអ្នកអីហ្នឹងគេល្អប៉ុន្តែធ្វើម៉េចបាទពួកអាមេអាថោករបស់អាខ្វាងនោះវាច្រើនពេកម្លឹងម្លឹងធ្វើឲ្យអ្នកដែលមានស្មាត់គំនិតស្នេហាជាតិត្រូវតែបង្ខំចិត្ត มันได้ตามหลุมโหตึกแล้วโหคลางคลารบตุกมันบ้านตัดไงนี่สั้นบ้านเงินขมาคราวประเทศโดยเจ้าอังกฤษเราอรบเราออสเตรเลียเกิดปลุยบารมเรื่องสกเตกลางนะโดยตะกอนยืนหลายนี่ได้คลาสกินเงินแต่งมันได้บ่ากินเงินมันได้คนเกณฑ์เราขันขนมประเทศที่พ้องแต่เกณฑ์เราเพื่อไว้เวียนมันตันบ้าน ជួនកាលយើងចាំបាច់ត្រូវតែរងចាំឱកាសល្អសិនបាទព្រោះថាដល់អួតថាមានមិនដាញ៉ាំអីហ្នឹងដឹងជាមេឬមិនមេទេប៉ុន្តែគេប្រាប់មកអញ្ចឹងបាទប្រកបណាស់មានរបស់ខ្លះយើងទៅបង្ខំវាមិនបានដូចជាឆ្លងទន្លេអញ្ចឹងបើមិនតន់ដល់ពេលសម្រាលទេធ្វើម៉េចក៏វាមិនចេញបាទលើលេងតែប្រើវិធីវះពោះតាមបែប ឬ C-section គឺវះកាត់ស្បែកពោះខ្វះយកទៅរកចេញមកដែលសប្តាហ៍នេះមន្ទីរសម្ភព
กินนิยมปลาโครงการเพื่อประสบติกรรมบทบาทอารมณ์ในเนียงในระดับจิตใจกรุบกรอบนานเรื่องสกมาเนียนเพลาแต่มวยเต้คือขมาสกเนี่ยกรอบล้างเตี๋ยซิดกรุบกรองเตะปัญหาคือเยอะเหมือนเนียนเมดังนอนหน้าได้วิอาดักนอนยืนเอาบ้าเบาหลังบานุ่งด้วยเชื่อมสับจมเรียงหายตา Charles de Gaulle cần đầu khao vô tê chất ông tiêu ở Barang và Barang Lít là Strong Lít nó cao là và sang cho môi nâng Allemand và sang cho môi nâng phụ Việt Tăng phụ ấy nâng bà collaborator phụ ấy nâng hãy cơ kì phụ ca to su bàn dân cái ọt miên là nà để khăn hạt nâng vì dê cho môi nâng bóng ồn khmái หรือก็เรียบจำมาเท่าจะเรียบจำปีบาเธอมันเต็มกับไงขึ้นมาเยอะมีโปรธาสามสปายส์นำได้เยอะมันดาวไอเวียนาวหลังริงเวียชีวิตเรากรุบตามวิลเลอร์เรากราวมเลยขณะภูมิในนั้นจะโยวิญอร์ลีนะการคุณตัวชีวิตดำบานปรำปวนดำในนั้นปรำปวนปีดำในนั้นเรียกอายุตลอดตัวเองอ่ะ ดิฉันเนี่ยปีบาโจตัวเตรียมเตรียมทำเรื่องนึงนะแต่เอาไปเตรียมนะจ๊ะอย่างนั้นก็ได้ขมายเราจะเจ็บขมายเราตายต่อสู้ต่อติดตีดนะสับไงนึงเมียนแต่มันดูดีเย่หักไม้เราช่วยคนไอ้ช่วยคนไอ้บ้าบ้าคนไอ้ปรับคนไอ้เมียนน้าเกี่ยมเอาสับจมูกเยื่อหนุ่มเต้อันนั้นเราจะทำเต้าให้กับคนตายเอาไปเนี่ยเพื่อหรือไม่ เวเตอร์แต่เวเตอร์แบบบานพอลเวเตอร์แบบบานพอลดูสับไงนั่งขมาสำหรับที่เองว่ะตัวมาตัวมาได้อากอบปวนอากอโกนในนั้นเป็นลับอะไรลิงไงเป็นสกูดอะไรแบบผู้อาเจ้ายุ่นอย่างไรเรื่องผมพลางตัวเตยยืนเรื่องสำหรับประเทศจนยืนยังเราตรองตรองแต่ลุยเละยังเราประหยัดเราปลาขมาสำหรับขมา เรื่องให้เรียกว่าทัวร์ริสกิจูมอกจูนดอกไม้ปีกระยำปูใบไซด์ดาวเวียบงการร้านนำใบอ้อยทุบบาดขมายเรื่องให้เรียกว่าเตี๋ยสกุลขมายเยอะโยกสมนองปีขมายเยอะเปลวจิตใจสับฉน้ำได้ซองเวียนเจออ้อซ้อมาเป็นนี้เยอะโตสุนคุ้มเลยอาสวาดกว่าหุ่นคว้างหนึ่งปูอาขมายกันเยยยวนอ้อยเรียกเพียรลึกดังครูนทาปูเวียกำปงตัดเฟอ อำเภอบาปคือเพื่อกลมหอกทมสมบัติน่ะโครงการบ่มเพลิดบ่มพลานเยดาการไปเชียร์นี่เมียนนามอ่ะช่วยปลอกเวบานที่ร้ายกรมสังคมไอ้ซะเยื่อมันไอ้สังคมทานหนึ่งโยปัวหนึ่งเมาเรียนตึกปลาหลังวิญญาณเอาเต้พวกเวียซีดาวเชิงไหนว่าเวียซุกหน้าไหน ดิฉันยังจำใบเตาโรคในยืนจับดามตีโตยตายหลังเต้าโดยหมอกลุ่มโซนระนายน้อมและเปลือกบานที่มันบานแต่ละช่วยเคลียบะไงน้ำมวยกวงตะเมียนกาเพลิงใบปรีดหลังใบกับตุ๊กเจ็ดไอหลังมาตามดัสติฟสตองกับหั่งระบอบบอลปนขมาดาวอาจังไรควางระทับบีบาลเจ้าเปรย์บอเวียบานเฟอร์หลังหรือประชีพวรรณขมาเกรย์กรอตุยตาย แต่เนี่ยจิตขมายกูแต่เมียนเซ็ตหนึ่งกันกลับในซีนั่นไปยิ่งจำชีวิตแต่นโยบายอาภิวัตดอดมหาจังไรหรือว่าปัวมนุษย์ควะตรงนี้กำปองแต่ดัดโรเรียลไปโดนขมายในครุฑตีอายแต่เรื่องนี้เป็นเรื่องละอ้อนสำหรับเยื่อกระทาบองพงขมายเต๋อกระเอากระหายเราปิดบ่ายังเคยยังลือ แต่ปัญหาบางอย่างในซีโดยกรมหุ้นระบบปัวไม่เท้าปัวหนีองยกองใหญ่องง่ายน้องเจนติดคาดมวยต่อคาดมวยมันเจ๊จับมาคราวนี้ปัวอาญาโทมันทับปลิเปเอ็มสีเฮียนซันติซอกบาดได้ดิบใบไอพันปัวเวียนก็โจได้โจจึงจมวยหนึ่งกรมหุ้นเจนยวน ไอ้เงินกรมหุ้นระบบปัวขมายออกกะนิยมเซ็งเซ็งเตี้ยปัวมีอย่างไรเย่พงเย่ผู้เย่พานเย่พุยเย่ถอยนานึงบ่ากาปีนั่นเองจำบานเขาอาเสียงศพเรียกอาญา
rong on the la dum bong krong krong ping tha chia phu ri a nha hai hao chmo vie tha a lien sok ba ta hao sai ka hao tau vie men ten ko men che kho te ru ko som kai rom rau ko ban ku vie chia a nha phu ri a nha rong te men ten lang chia phu ri a nha ping te ta yuan chmo khmae rup ni vie chit dal thai sa vie hai ba បាទរកមករឿងខ្មែរត្រូវជួយខ្មែរខ្លួនឯងវិញបាទពួកមេដឹកនាំប្រភេទសមរង្ស៊ីនិងបពួកបាទមិនប្រើវិធីថ្មីទេឈប់ធ្វើនយោបាយទៅពីព្រោះថាទៅចរចាឬក៏សុំចរចាជាមួយនឹងអ្នកខ្វាហ្នឹងវាអេតបានប្រយោជន៍ពួកគ្នាទៅហើយថាសប្តាហ៍ថ្ងៃហ្នឹងរត់ចោលស្រុកហ្នឹងដោយសារស្អីមិនដោយសារតែចរចាឈួតឯនឹងទេ ឥឡូវមកដល់ពេលហើយបាទរួមបង្អែកថ្មីរោគស្អីថ្មីមើលអានយោបាយជាមួយចិនយើងជេរវាហើយយើងត្រូវទៅជេរវាអាចិនចឹងហើយព្រោះចិនយើងយល់នោះវាស្មារតីវានោះអាចិនវាមិនដាច់ជួយអីខ្មែរទេវាមានតែបំផ្លាញខ្មែរយើងឃើញដឹងអស់ទៅហើយរៀនប្រវត្តិសាស្ត្ររៀនអីឡើងរមចាស់ហើយអាយុនោះបាញ់និយាយទៅវាចូលស្រុកខ្មែរមកប្រមាណដងតាំងពីសតវត្សទី17បាទចាំថ្ងៃក្រោយខ្ញុំនឹងលើកយកគំហើញ ការស្រាវជ្រាវរបស់លោកម៉ាក់ភឿនដែលមានបោះពុំនៅក្នុងបុលតាំងដែលលេខ03ដែលលោកហនឆៃលីបាទលោកហនឆៃលីលោកខ្ញុំមកឲ្យទីក្បាលបាទជាឯកសារស្រាវជ្រាវនិយាយពីយួនលើកប្រាប់លើកទីមកគិសចិនរដ្ឋបាលទន្ទ្រានរដ្ឋខ្មែរយើងតាំងពីសតវត្សទី17បាទលើកទី1ហើយនិងលើកទី2បាទ ហើយនៅឆ្នាំ76វាក៏លើកមកទៀតអានឹងវាជិះចិនទន្ទ្រានសុខខ្មែរយើងជាលើកទី5ទី6ដែរហើយបាទថ្ងៃយើងអត់ព្រមចាំប្រវត្តិសាស្ត្រសោះសំរងស៊ីជាខ្មែរគួរតែរៀនប្រវត្តិសាស្ត្រគំធ្វើភ្លឺដូចអាចដាច់កំប៉ោងឈួតឈួតនៅមិននៅទៅជួយអាយុនេះណាអំបលយោទៅដាច់ឈួតអីចឹងបាទនេះស្លាប់ទៅរកបាត់ទៅហើយបាទមនុស្សអីក៏វា អក្រក់អក្រីគ្រប់សពណាស់បាទលោកហមឆៃលីបានសរសេរថានេះជាឯកសារថ្ងៃខាងអ្នកស្រាវជ្រាវខាងភាសាបារាំងលោកមកភឿនលោកផ្ញើមកឲ្យខ្ញុំជាឯកសារជាទឹកតាំងសម្រាប់អានឲ្យបានយល់អំពីបំណងដែលយូរលង់របស់ពួកដៃវៀតអាកៃលឿងរហូតមកដល់សពថ្ងៃនេះវា39ឆ្នាំហើយ ហើយក៏ដើម្បីទូន្មានដល់ពួកប្រឆាំងផ្សេងខ្លាយរបស់ពួកនេះយកច្រឡំបាទជាណាប្រឆាំងផ្សេងខ្លាយណាប្រឆាំងមែនទែនលោកនាងគិតខ្លួនឯងបាទបាទយើងដឹងទាំងអស់គ្នាហើយថារឿងបញ្ហាស្រុកខ្មែរមិនមែនខ្មែរឈ្លោះនឹងខ្មែរមិនមែនសង្គ្រាមស៊ីវិលឬអនាគតសង្គ្រាមស៊ីវិលនោះទេតែវាជារឿងខ្មែរហើយនឹងបរទេសបាទពីចិនយួន ជាពិសេសគឺយួននឹងធម្មតាអាចិនវានៅឆ្ងាយយើងដេញរៀងកាលក៏បានពួកអ្នកដែលជាចលនាប្រឆាំងបកប្រឆាំងអីគួរតែបកអាក្រាតថាអន្តរជាតិបានហើយថារដ្ឋាភិបាលអាខ្វាងដែលលោកសំរងស៊ីខ្លួនឯងនឹងទៅជួយឲ្យវាខ្លាយទៅជារដ្ឋាភិបាលស្របច្បាប់នឹងវាជារដ្ឋាភិបាលចោលមានយួននៅពីក្រោយតាំងតែពីឆ្នាំ76មកម្ល៉េះ ពួកអកន្តោគឺមិនបានដកចេញពីកម្ពុជានៅឆ្នាំ1989ដោយតែវាលេងល្ខោនកៃលឿងបញ្ឆោតនៅអន្តរជាតិនោះទេរឿងនេះស្ដេចសៀននោះក៏និយាយខ្លួនឯងទៅហើយតាពួកវាបានឡំខ្លួនចូលនៅក្នុងកងទ័ពរបស់ហេងសំរិនបាទកងទ័ពសំរិនហ្នឹងខ្ញុំយកមកចាក់បានយើងមានភស្តុតាមនឹងហើយក្រៅពីនេះនៅគ្រប់ក្រសួងហ្នឹង តែមានពួកអាចងរៃយួននៅជាអេកស្ប៉ែរណាជាជំនាញការចុះអួតឬហ្នឹងអាចកាយយួនណាដែលវាបន្លំខ្លួនធ្វើជាខ្មែរខ្លះយើងត្រូវតែបើកមុខវាបាទបោះអាក្រាតអត្តសញ្ញាណរបស់វាអស់នៅក្នុងកងទ័ពនៅក្នុងនគរបាលនៅក្នុងកងអាវុធហត្ថមានអាចកាយយួនណាក្នុងនឹងខ្លះ ត្រូវយើងអល់មុខវាមកពួកវានៅពេញហ្នឹងបាទក្នុងក្រសួងមហាផ្ទៃមានអាណាចិយួនខ្លះនៅកែនៅសុភានឹងពួកធ្វើការនៅក្នុងសុភានឹងពួកស្តាប់ពួកអីហ្នឹង
Tết tới dươn mà ở trong rô xa thao giả rạch ở đến dươn diện công từng âu viê, từng mai viê thứ ca nó phân nâng sạch tạch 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 hiên. Thế mới nghiệp đăng đả hời, hãy chăm tao là tiết, chăm tao là ọt rộng đó rồi. Hãy tùa chẳng rai mê đặc ngâm, cái nạp bạc ở đây, những vật ấy, chăm mình vô rộng bà. Hãy lớp đăng tao ra chia tầm một đoàn thử, nó lên là khaon, chia nỉa chia, ấy cho mỗi nằm phù viên tiết bà, nó mô mây. Ở lúc này nếu mình đã sắp cho tí cửa rộng án, lộ bình đất gặp phá biển mê, อาตัยตะยุทธชนกองทัพชีดรมต้อประชีพรัฐมาคาบิชนำมาปันบุญเลยไปรับดาวไปสับพรมบุญให้บานบงเรียนวิทยาศาสตร์นโยบายจำนวนดับเบิลชนำนอสกาวิทยาลัยกอหัวปิชนำเก้ามวยดาวสนำปีปันบุญโรบันโจลมีวัดคาบิชนำปีปันบุญให้ปัจจุบันนี้รวมแล้วในสหรัฐอเมริกาบานโลก บานบานเว็บไซต์มวยของเว็บไซต์มวยดับน้องนุ่งโรงพยาบาลประมงพร้อมอัดบัตรที่ไปสร้างเลือดสาขาแม่พร้อมจังวิดีโอและวิดีโอคลิปแบบปันหนึ่งสถานการณ์ตกมาจีจานกลัวจับอารมณ์นำเพจโจต่ออ่านหนึ่งตัดสนาปนเตน่าบ่าเว็บไซต์นี้ชัวร์ kumnitkmai.com kumnitkmai.comตัวนิติระบบบกกลโครงการจุ่มรุ่งการอภิวัตนโยบายในประเทศขมายนะมันเรียกว่าสนับปะเลยนะเกี่ยวกับบกกลว่ะคือขมายยังกรุบกรุบยังเรียนตัวนิติดิฉันยังตัวดังตัวนิติระบบยืนว่ะถ้าเกี่ยวกับใบคลาสที่ห้าตัวนี้คือนิยามปีกุมนิดเกี่ยวกับสายห้าปีกุมนิดแต่จะโตหนึ่งการอภิวัตนโยบาย การอบรมหนึ่งอัจฉริยะในวัฒนธรรมสังคมกุมนิดในบ้านเป็นเจงครองอัตบัตเนียนนี้เกี่ยวกุมนิดระบบยมตอลหรือว่าโลกเปลี่ยนเนื้อกาแฟเปลี่ยนเนื้อได้บรรเทาดำดอกนองระยะเปลี่ยนชั้นนำครองฐานะยมที่สกรรมชนนโยบายเนี่ยนองอมล้มประวัติศาสตร์ปูปิงจะได้เพียบจะโบกจะเบิ้ลในประเทศขมาย หนึ่งเกี่ยวกับมาจิกบันทึกสืบเพี้ยนรูปเมียนมองโอนรวมเชียดขมายใบเขม่งและกำปองเฟอร์กาดำใบนำลัทธิประชาธิปไตยมาประเทศขมายบานนายนำเชี่ยมไอจองกร้องตุกมวยดมเราอัตบัตเมียนเนี่ยดักเชี่ยมบานเสือเสือดำใบเอาเกออาอ่านบานพองมือคือเกี่ยวกับบ่มพอกคุณนึกหนึ่งเกี่ยวกับสะเซาดอกทมุยดักเชี่ยมไอตัวบาน ครูคราวเชียงหนึ่งดวงเจ็ดเชียงบานดาวเชียบเราจะมุ้ยหนึ่งเนี่ยพ้องต่างหลายบาดไก่มนุษย์ยังบานโยกอัตบัตชั่วประชันระบบรายการเป็นสายการบิดไก่ของเปิลมีนาโยกหมอกอ่านจูโรในเรื่องสตาร์มาดองหายหายก็บานกัดไฟบาดเดวเวงไปถึงกัดไฟเตี้ยอ่านก็สิบปีดองนะไงนี่เชียงสมสร้างโยก นายทางกราวิมาแต่ก็เวนายนั่งสมสังมุมมือกำนัดจงกราวิหรือว่าอัตบัตโยมาอ่านจุลโลนิเนสดับเพราะเวทเป็ปปันตอนนั้นการต่อสู้บ่คือเสตตาถึงอ้อหรือคือประมุยถึงปัวอัฟอสเมอร์ไปน้องอัตบัตระบอลโลมันเด็ดกาฟาเตียงเมโรเซเซทายังไงแต่ดาวิอำนาจประชีพรัฐหรือ people's power มันเมนมันอาเชียนจึงหมกดอนประเทศกัมพูชีนู้ดดิบางสิ่งใดท่าอำนาจประชีพรัฐมันเมนจะนับปะหรือว่าส่วนใดระท้าบ่ได้ยกชั่วนี่มาได้บ่คืออำนาจประชีพรัฐปิดประกาศมองปูนขมายต่างหลายแต่กำปองตะชีจับหนึ่งกรมประจำประชวนขมายได้ต่อสู้
ដើម្បីលទ្ធិប្រជាធិបតេយ្យសេរីភាពនិងយុត្តិធម៌សម្បត្តិត្រូវតែជឿថាការកែប្រែការផ្លាស់ប្ដូរអាចធ្វើទៅបានគឺអាចធ្វើទៅបានជានិច្ចព្រះទថាខ្មែរត្រូវតែមានជំនឿបើគ្មានជំនឿទេតើខ្មែរយើងនៅសល់អ្វីក្រៅពីបន្តត្រឹមរស់នៅក្រោមរបបផ្ដាច់ការនោះ เนี่ยต่อสู้ประชังหนึ่งระบอบประชาการรูปบรรจุเจตสนะถ่าจนประชาการแล้วเนื้อแต่อาการอำนาจประชาการต่อประเทศบ้านนึงคือเมาปีเกมีนโจกเจยสงการเชียร์สงกัดประเทศปรัตในเชียร์ประพุทธในอำนาจเพื่อเอาประเทศปรัตกรุบปฏิบัติตับมุงกับเกโอบีเอาด่างครูนเจียจมโนไอ้เจ้าโจนึงเกสับมิด หนึ่งเอาโปร่งเพื่อกิจการปฏิบัติการเฉลิมวิเกอโอเปเรตหรือโอเอซีจะเปลี่ยนการเคลย์ดังใบเงี้ยสู่จังโอเอซีโอบีสับมิดและโคเปเรตเนื้อต่อสู้ระดับรุ่นนู้นบางสู้ท่าบางจนรายการไอ้ครูใครยังบ้างแต่สาประเทศโปรตุเกสประกอบโอเอซีต่อเกจ้าบางประเทศโปรตุเกสปฏิเสธมันประกอบโอเอซีตัวเอง ตาจนรายการหนึ่งอาจบรรทออำนาจรายการย่างนาเทียบ้านจำบานร้อยขาบาเซนเชียมินกรุปปฏิบัติต่างมันโอบีมินร่างครูนจุดนอมันจ่อจังมันจ่อโจลสัมมิตมึงมินสหการจมุยมันเฟอร์การจมุยมันโอเปเรตโอเอซีจอบบ่าจนรายการตัวติดจอบแต่ที่อาจเปิดเฝ้าแบบขมายยืง บานร่อนเอากราวว่าปทวมุ้ยนะสำหรับขมายจารโรยชนำหมายสำหรับดับบางคล้ายจะเชื่อประเพณีปีศาจระหดมาดอสับไทยขมายเยอะเมียนสำหรับกรุบบ่มร้ากาเพียสมอตรองหนึ่งบกกลเนี่ยดับน้ำระหดพดจิตอ้อมจิตตำราแต่บรรใต้ประเพณีขมายรับโรยชนำมาจารโรยชนำหนึ่ง บานบัดบานขมายเอากระรุบปฏิบัติตรงเรียนตุ่มรับคือตุ่มรับไฟประวัติตุ่มรับบรรทออปุ้ยตุ่มรับเพื่อหนึ่งคิดเอาไว้โดยจะสลับบานเพื่อหนึ่งคิดตามวิธีไฟประวัติออโตมาติกได้มันบัดปลาไปง่ายเตือนแต่จดบุตรงมาคือบานเพลียงอย่างนี้ประเพณีโรยฉน้ำบรรดาตุกขมายขนมตรุงเซเวเพียงคือดักขนมตรุง ที่สุดเพียงหนึ่งแต่ครูนมนุษย์ถึงนัดกำหนดคู่บาลมันอ้ายตรงเกอร์คลิปเจงติดสายบรรทัดดัลอาอิญาตเพื่อเรื่องเสียดำนาคิดกูเก้าประออกมา think out of the box ผมคิดโดยเจดีย์คิดเอาไฟล์นะเต๋อมาคิดกูเอาบางข้อที่มุนดัลนัดกำหนดแบบนึง เราเรียกจำบักสำหรับการอภิวัตหนึ่งวัฒนธรรมเพียบก็คือวัฒนธรรมโรยชนำใหญ่ได้ช่วยสมรู้เอาระบบประการวิชิตเจนตัวรัฐและรอนเอาน้องตุ่มรับอากาศชีสหรือน้องที่เรียนระหูเมาดังนั้นมาเราแต่ดอหรือกลัวในวัฒนธรรมโรยชนำนี้เองมาขมายจังคืนเรียนการกายแปรปลาประดูในขนมสังกุ้ม บางตำรับเราจะมวยสัตว์โกแต่น้ำยืงไอเด็กเตยยืงเราอุตส่าห์ไม่ได้ลายยืงมันเหมือนการตุ่มรับเราจะมวยสัตว์เตยแต่เวียนน้ำยืงไอแจ้งข้อหาบานุหรือมวยยืงเหมือนจังกายตุ่มรับการกายแปรพระประโดเราชับดามได้บุกกลมนุษย์ได้สำลังมือตกน้องถึงเจาะชโลคือรูปเนี้ยหนึ่งรูปเชี่ยมขณะได้โกนเคร่งขมาย มันเราจะตัวการบังคับบังเรียนอัมพีกุณฑ์ทว่าในประเพณีโรยชั่มโดยดับบานโพลมาหางเลยกุณฑ์เขมรอเมริกันมันเราจะตัวการบังคับบังเรียนเอาโยลหนึ่งเชื่อตะเลือกจะได้ปิดบ้ากระไรแต่ที่มันอาจตัดใส่บ้านไอ้เกศสกจัดต่อสู้เราเป็นแม่เดาชีวิตสไลเพียสหนึ่งการสไลน์โรคสุดเป็นมุกเกอร์บอกเกศเราจะตัวการคุ้มเรียนกับใคร เวียจะการเป็นหายถ้าตุ่มรับคือเชื่อตรงเวอร์มุ้ยนั่นเหมือนยี่รุ่นกายปลายนุ่นตี
có bên tài và dương thưa với mua cha đòn tới đôi chị dương mình pro ba sự phơi an ở về xó tuần vừa ní dương có mình khai từ chia tùm lấp là cái hao tác tùm lấp chưa được tại bởi dương tùm lấp ba sự phơi an thì riêng rồi ngày ra về trời đa những ai thuê dân bàn để tả thấy dương có mình khai từ chia tùm lấp là ô khai dương chỉ mình nuôi miền tùm lấp khai và bắt thua rồi năm bàn cùng rừng cả khai ní เทวีลานตัวเดียดแล้วน้องกุมนิดบ่มพ่อบ่มพลขมายประจิตประไตของกาต่อสู้ประชังระบบใดกาเชียงใต้แต่เลยโยเรื่องปิดซีซีมาในเตียนช่วยนายน้ำเนี่ยจิตไงเอาจำนายเตลตุ่มเน่เมื่อสายเพียบยนต์เนี่ยโดยเจี๋ยสายเพียบยนต์กุมนู้กุมไพร์ชิกกันรันในปีสัตว์มวลน้องกะสิทธาจันจำสักระเบียบานสมรักษ์ จะสไลด์โรคมาชิวบายรถเจงดำไปโรคสไลด์ผิวหรือมวยยืงทรัพย์จะมันสไลด์หรือมวยยืงทรัพย์ของการต่อสู้ดำไปจะมันสไลด์เงินบัญชีสายของชนามปีก่อนไอ้สายเพียบยนต์เรื่อง investors ในปีชีวิตต่อสู้ระบอบโลกเนลสันแมนเดลา และเชื่อกรรมจนประชังหนึ่งระบอบเรืออ่างการปุ้ยสร้างอเมริกาที่ขังตะบงให้กลายมาโลบานคลายตะเกียบประเทศในสุดใดในประเทศนู้นเมียนประจำสายการบิชนำปีปันประมวลกับวันนี้ก็มีสายเพียบยนต์เรื่องโรบินฮูดในปีนี้บางเชิงจ้ากับที่สมัยศตวรรษที่ดับปีมวยยังนัชได้โลกบันดักน้ำประเทศเรียกบ้าเบาประชังหนึ่งเรียกจะบาลังนกนองดับบอลมุ้ยในประเทศ อังเดรบุรานแต่ตัวโรคอำเภอปุกระลุยในอำเภอโคกเขามันจางซ้ายของสนามปีปันดำสายเพียบยนต์ตรงนี้เกี่ยวกับสายเพียบยนต์แต่บ้านบ่มเพาะบ่มเพาะสมาร์ทได้ต่อสู้ระหว่างย่อมมันเอาพองจ่อจ่อตะเพียบกาเวียตุ่มโนฮะโดยเจียงหนุ่มนิดคลังได้สมรมลึกเนากรรมนาบุยระหว่างมิจฉามิตรยา ได้ย้อมสลับบานโยมออกซ้ายจิตรักดองดำเนินกลมซาถาลูกดอกเปลือกเกี่ยวกับสังกัดสังเกตหาเจอโรคเพลิงกับติดเนี่ยจูเนี่ยเงือบล่างเงือบหายเงือบติดโดยสัตว์ฟีนิกเงือบเจงปีแพ้เพลิงเงือบล่างระโหดดอกสัตว์เชี่ยมคลายตัวเจี๊ยสับสั่งระโหดดอกสะเพียบงงเงือบโซนชึ่งเราหลุดบัดออก ทำไมในอันนี้เราจะหาได้ดำริบานบังคับเปลี่ยนติดเลอินเทอร์เน็ตในเยจุมออธาสัตว์จะเจาะหรือสัตว์มันเหมือนไอ้คล้ายตัวเจี๊ยสัตว์สังบานหมดเต้เปลี่ยนสมัยนี้เพื่อไอ้ขยมจกลงครุ่นเราเนื้อคิดถ่าเนี่ยตัวเซโนเมื่อเคยขมาเหมือนหัวปีศาจจะเจาะหรือสัตว์มันคือกัดเหมือนบานพัดดอกใจสังคมถ่าขมาไอ้คล้ายตัวเจี๊ยสัตว์สังบานหมดเต้ ย้ำสมาร์ทโฟนได้ย้ำเพื่อบันทึกในยีถักไม้เกี่ยมนุษย์บาสบาดคนตายย้ำเหมือนได้ยลโดยเกี่ยบางคานุเต้ซุยตัวเองย้ำบันดังถ้าบาดจับจำกันลึกไม้อาจจะมนุษย์ได้เกี่ยตุ้มเป็นเชี่ยย้ำนึกสนองดอกของว่าอย่างสมบัติของจิมลามขมายเยอะเราคงนึกแรงที่จารณาคงนึกสมาร์ทโฟนไม้ในประเด็นสไลด์โรคมาชิวบายประชังระบอบสังกัดสังกันยืนเชี่ยบกวนมนุษย์ขมายดำเนินคั่วมวยกิโลกรัมอาจเพื่อการใช้ประเด็นกำหนดสมาร์ทได้ยืนเหมือนเมนเตอร์กิจการมันรวยนู่นเต
ចាំរឿងនេះយើងជាបុគ្គលមនុស្សហើយបុគ្គលមនុស្សអាចរៀនធ្វើអ្វីបានគ្រប់យ៉ាងឲ្យតែយើងចង់រៀនគំនិតស្មារតីអាកប្បកិរិយាអាចមិនដុះបណ្ដាលវិញត្បាញឲ្យបានទៅជាយ៉ាងណាមួយដោយសារការរៀនសូត្រប្រវត្តិសាស្ត្រពិភពលោកបានបង្ហាញឲ្យឃើញយល់មកហើយថាគ្មានអ្វីដែលមនុស្សលោកធ្វើមិនបាននោះឡើយ បាគេប្រាជ្ញាចិត្តនឹងបង្កើតឆន្ទៈថាធ្វើពាក្យពេចន៍របស់លោកឧត្តមសេនីយ៍សុនសឺនៃប្រទេសចិនបុរាណគឺ5សតវត្សមុនគ្រិស្តសករាជហ្នឹងដែរយោធាក្នុងពិភពលោកព្រមទាំងយោធាប្រចាំប្រទេសផងអាមេរិកនៅឯហ្នឹងបានយកទៅបង្រៀននីតិហីនរបស់គេ
ลูกบ้านใจค่ะกัมพูในเชลปะสังเครียมคือบังกราบสตรูได้เป็นจำมัดประโยชน์เพียร์คนให้เคยอัมพีสาระสำคัญในกลุ่มนี้ย้ำกับบ้านนึกตลอดสายเพียบยนต์โรบินฮูดร่างกันลายในกาสมัยเนี่ยบังจึงจานุนอติเคมี อุปกรณ์บอกว่าจะพลับมันดักนำประเทศเรียประชังหนึ่งการสำคัญสำคัญระบอบระบอบปุกระลุยฟองได้ไอ้อุปกรณ์มันเติร์กิโยเติร์ประหาชีวิตได้ปลาดาวรีจิบลังอุปกรณ์มันจาเราเลยท่อในกิเลสตุกหนึ่งเราเลยดาวพองท่าจูเนียคราวลายคราวให้คราวทิพย์ระหดสัตว์จิ้มคลายตัวเจสัตว์สัน การประยุทธ์ประชังนโยบายประชาธิปไตยการอบรมติงมันเชื่อมมารอชาสังเกตเพลิงกลุ่มเด็ดหายมาเยื่อมันโยกกลุ่มเด็ดมาปราศรีใครองซ่าหนึ่งในจำในคลองเพลียขังมุกนี้ที่ผมขานเนี่ยจุดนี้การมาเนี่ยทำการต่อสู้ประชังนโยบายของการสังเกตโยธามนุษย์ได้ประกอบ OSC OB Submit Operate ต่อเอาจนประการนามมาเนี่ย คือเชื่อมนุษย์สมาจิตโหรันเชียโพลคือเกศจิตกรุบปฏิบัติรับบังคับจนไรกาจิตนั่งครูนเชื่อจุ่มหนอกหนึ่งโจโจอยู่มวยจนไรกาหนึ่งจิตเพื่อสหประชาชาติอยู่มวยหนึ่งจนไรกาพระให้ได้จังบานหลวงวันไว้ในอย่างหรือตระกาบ่มปิ้งพอประโยชน์เติมครุ่นเอาไว้มวยในอาคิดเคยท่าบ้านเป็นสัตว์บังคับเป็นโจโจเป็นสหกาเต ไกรเวียนเมียนพอวิบ้าอวัยวิญญาณอาการเมียนไหลอย่างนี้เหรอบางทีอย่างเคยเมียนมนุษย์คิดเฟรเพียดับเบิลซิงเกิลส์ดันสอบเพิ่มระบบรายการแต่ขนมกลุ่มนั้นก็เป็นตายก็มาเก่าเอาลุมต้นปีมุกจนรายการตัวอันนี้คือเจมนุษย์ประเภทประเงยกันตายหนึ่งเอ็ดรัวเจมนุษย์จำไอเช่น เจมนุษย์จิตได้บังผมไรมันได้จากจิตได้มันบังไรมันบาดเจ็บแบบจิตฟรีฟรีโหลดเดอร์ฟรีไรเดอร์เนี่ยตรงนี้พยายามอดอ่อนเมื่อรุมลงกันไรหนึ่งเซลล์อ่อนอ่อนว่าจนไรกันไรก็คอมต่อสู้ตรัมต่อติดคือปวดเนี่ยเราขนมซีพีพีสับไงไอ้มา เมียนจ้าเนี่ยยังปรับทาเจก็สไนฮาเจียได้แต่กีทาร์เฟอร์ไอเหมือนบ้านมาสั่งจีกีจังเฟอร์นั่งหัวใจตะบานนะเป็นแท้เจ็ดเหมือนดอลลาร์รู้ไหมเจี๊ยซอที่เคยมีเนี่ยจุ่มเนียนกาในทางการต่อสู้มาเนี่ยเตี้ยบางตัวเซอัมปีสมเนรบอกเนี่ยนิปปอนบอร์เตตีรูปแล้วก็อาเมียนประหยัดสำหรับขมายเยอะแต่อ้อเนี่ยยงมาคิดมันไปเนี่ยนิปปอนดอลลาร์ใบชัวเจ็ดรูสี โลกเลโอตอลสตอยนำมาปั้นรูปใบโรยมาไปใบดอลมาปั้นรูปบุญโรยดับเลโอตอลสตอยบานเลโยปัญหาประเทศอังกฤษกีบสังกัดเลโบรัสอินเดียถือเชื้อสมนุษย์สุธาเจ้าเหวี่ยงเมียนในโดยมาได้แต่ท่ากลมหุ้นเป็นนิจกรรมอังกฤษมุ่ยเมียนมนุษย์ใบปั้นเนี่ย แต่อาคิดสังกัดเรือมนุษย์ปีโรยเลียนเนี่ยบานแต่ตัวเล็กนี่มันบานบางไฮเอ่ยเคยอยากจะมาแต่รื้อถ่าเวียนมันเมนจนเชียดอังเกลมินผลมานปันเนี่ยไอ้ตัวดักปีสกรรมเลยจนเชียดอินเดียรับโรยเลียนเนี่ยนะคือจนเชียดอินเดียปีโรยเลียนเนี่ยนู่นเต้ดับมันดักครูนทวยจีตีสกอจนเชียดอังเกลจำนวนใบปันเนี่ยนู่น เรียนสถาปนิกศาสนาวิเชียนเอาประเทศบรามเนี่ยคือโลกเอจายน์เดล่าโบยซีฉน้ำมวยปันปรามรอยสามสับดาวมวยปันปรามรอยหกสิบใบสลับใบเขมรมาโยสามสิบใบก็สลับโลกบ้านโตตั้งแต่ปีศตวรรษที่ดับประมุ่ยมาเมล่ะอังปีอังนักในเนี่ยสังกัดสังเกตโลกธาบกวลและเพื่อบาปเนี่ย คือเมียนเฟนแต่ปีปะน้องเมียนไตแต่ปีได้หายเมียนดองครูนแต่มวยบุคคลนี้เมียนเอาไว้เส้นกล้าวตีเมียนแต่ครุ่นแต่ไม่ได้เองเราคลองตะโกรบ่เนี่ยคือเมียนเอาไว้กล้าวตีอัฐประโยชน์ดารุเนี่ยเชื่อมจานตะโกมันเบาต่อไอ้บุคคลนู้นนำไว้เอาเจ๊กมติดส่วนเนี่ยเจ้าแต่ปะน้อง
làm bà đông tiệt. Bà quân đã thu bạp nè, đưa ạ khoang nè. Bà quân chỉ tu tớ miền phê, tại pi bà nọ, hãy ạ khoang miền phê tại mùi vòng. Miền đây tại pi đài, hãy miền đoàn khuôn tại mùi. Bà quân nít miền ở vầy phênh, grao pi, miền tại khuôn, tại mà nè ai, nó không nông được cô rồi bà nè. Dùng miền ở vầy grao pi, ạ thạ bà giáo, đà rút nè, chuyên lực ăn được cô, mà bao tỏ ai bà quân nít. Đầm vầy ơi, ạ khoa, cầm tích luôn nè, cháu tại bà nọ. Nhưng, khi lộ gặp bà tiền mệt. Sau mình chọc ở tầm bọn ní, đào chún chỉ tờ sở nạ mùi và bạp cả kết. Lúc thà, cả tò su, bạch nhà túc tổ, mình prôn cho nhóm nên cả bỏng krap rồi bỏ chôn bạch cá. Rêu tại phó chênh thì không phổ tê, mà người là chênh thì Campuchia. Cả tò su, mình cho nhóm nên tệ tiên cả dốc chất túc đắc bi sở nạ bị phục lốt. Nên cô sẽ đây ăn ạ sô nên sở mạng nó chết. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Vì tụng ổ khía chạm đầy nghề láng, rọc láng, tỏ xu ai ngờ miền sạp miền rụt buộc lá. Và bà dân chìa mình phơ tê, ổn ra chìa chìa chùi ở bây dưỡng ban bà. Thế nhóm gần đầu tạm tiêu níu xong ổn miền nền nà đầu khăn khla, chạy kích đất ngầm bà, ảnh tạo bắt bó lộp gặp bà tiêu mê chạm ở trong thầy tố, đặt trong chế tạ chô tự lý lầm xung mùi. Ở lùi nền mình đã sát chứ tì cơ rụt rọt áng. มาจำไงกล้าชื่อมหนึ่งเลือกโยเรื่องนี้มาจากสุนทรเสียงใครโลโลในเนียงเหมือนบานสตาร์หรือก็ต้องช่วยโจ้ตกน้องกลุ่มนิดขมายว่ากลุ่มนิดขมายเมียนตกน้องน้องมาเจ็บเสียสาขมายจะเซ่ไพรมาสไลบัตโลไอจะเซจีอังเล่ให้ลูกไพรมาเจ็บขมายว่าบ้านเมืองยิมเบียบเลียเมียนเต้นสมอคุณโลหัดสัง ที่กรงคาร์ลตันรัฐเท็กซัสจะบานพิยาประมาณ150ดอลลาร์คือ150มาเฟย์ดอลลาร์สำหรับช่วยวิจุขมาปิพบโลกระยะเปลประมุ่ยค้าหนึ่งสามสิบดอลลาร์เอาชมปัตเตอร์เฟย์ว่าสมอคุณมาสมอคุณอย่างที่เราชมหนึ่งจัดตุกตาโลกบานช่วย ไปชูขมาดีพบโลกเราขายมีซานิมาเพย์ดอลลาร์บ้างไอ้ขายกราวจีดมาเพย์ดอลลาร์มาเพย์ดอลลาร์มาเพย์ดอลลาร์โอ้โหดอลขายเอาหรือเมย์ร้องเย็ดอุดเสร็จต่อโอ้โหดอลขายกันยาบ้างสมอคุณมาสมอคุณมาได้สมบันทายมันไปจีดจมเรียบเจียดมนังนั่นโลเนียนี้ได้พัฒนาจังสองสมนัง ติงชนาวด์จมวยหนึ่งเยื้อจมวยหนึ่งคลับลอตเตอรี่ฟูลในเยี่ยงอาตาสมาคมในเลนชนาวด์ควายผู้โลกตอนนี้เนี่ยไอพยาประมาณร้อยดอลลาร์เตาโลกจิมจันวังบ่าพีโอบ็อกซ์มวยปั้นพีร้อยมาไทยพรัมกรงเรนตันRENTON วอชิงตันรัฐวอชิงตันWA ไอ้ยิปโคดเก้าสิบแปดใบโซนห้าสิบแปดปีเก้าสิบแปดใบโซนห้าสิบแปดปีแต่เป็นยังไงมาเลยตัวสับระบาดโลกขึ้นจันหวังคือปีโซนประมุ่ยประมุ่ยร้อยดับใบมาไพ่แปดใบมาดอกทิศปีโซนประมุ่ยประมุ่ยร้อยดับใบมาไพ่แปดใบบ่า ดูสิได้ผมอาจจะยังพยายามประมาณร้อยดอลลาร์เลขบานบุญคายมาไอ้การเลนี่ไอ้หนึ่งโอ้มันลายการเชื่อมบุญคายตัวท่าบัตรเซนเจียงเต้าลงเงินตัวโตยังหนึ่งบันทายตัวครองแก่สำหรับติงชนาวต่อตัวเตียนมาครองมวยสัปดาห์ยังติงชนาวตีเลอร์คือเมกาบิลเลียนเอาไทยซับ
hay nâng Powerball nó thay sau. Mẹ cháu cứ phê đi dìa rồi bỏ lúc Kim Trần Quân là xây xuân tùm náng, nâng chỉ nẹ tính, ai tính đau ý ai mà xin chỉ nẹ thích, rư còn là xê phương ai như xây các bạn đó, không mấy các bạn ở tập bàn cháu máu. Ấy, thì một lệ nâng dân mình thọt rút nhà mà chú đồ nè nế là chỉ xử mà chất nó ọc nè bà, chùi bà tiền thì nè tớ. Tính rồi hãy thưa biết nâng là hốt tớ thì dân trâu rung quan thông bà. Chà bì mùi phân lăng tớ dân ai chạy nghe bà thôi, bên ấy bàn chích tập nè hãy. Đồ nè nế là Phật ra chọn lê xong chơi mà xong chơi. Căn là chán, căn là lọ, thì bỏ thì lê xam sắp xa xử nhã nâng thôi. Về tình đó của bạn lê tràn mà hãy về miền ọc ca nụ trâu nâng coi tràn đài. Miền xa mạ chích cho bì chọc máy và cho miền bì nế. Hãy miền bì ọc ra lý thà chọn chỗ đái. Bì sông bà ráo lý thà chọn chỗ đái. Xong chơi mà xong chơi xe máu tụi ta dưới lên chạp đàm lên nâu khai kháu. Khai ổn dự phía. Chắc bị ngay khi đọc phẩm vây là chứ ngay sốc. Chứ nào, mega million. Tớ khóc hẳn á, vì chết ta bằng to tớ tiết tớ. Rồi hốt tớ ta ốc lùi hồng kẻ nâng bà. Mà nét, chùm nái, phẩm mùi đô la, không mùi sạp đà bà. Mùi sạp đà phẩm mùi đô la kích nhận tớ. Phần ta, bà xin chì dương trâu chứ nào, rung anh tôi tốt dương nâng xong, hãy tinh tớ tiết bà. Rồi là dân chạp đàm lên hát ở tập tù bàn tiền tế và phô viên mình dự tịch thua thì buồn nhận là khi chôn mún. Được chứ nét. Lúc này nếng mình ai chôn ruộng bàn tiền lời. Rồi hốt tôi ta dân chọc mà vẹn nâng đầm đó. Lùi bị kê. Rồi dân trâu rùng văn thông ấy dân ai chạp đàm thông ấy. Rạch ta dân tộc lòng hết là phần tái lùng nghiên cá tập tù xa mạ chích. Nông thần á đại dân cầm phung tái. ปราบปรักน้องแก่นั้นติงสนาวมุเตบานี่ก็คือการบูบูเลยเด้บ่าเกิดท่าจุดเจ็ดสมเจอขยับปรักต่อข้างนอกต่อลูกจิมจันวองธรรมดาเอาคุณมาไอ้ก็สมจุลีเลียแต่เป็นเจ้ารับแทนนี่